음. 음. 수부적당이 들었으니까. 큰일 났네. 음. 음. 어? 피지. 어? 득피. 음. 이거 비빔밥하고 하나 죽을 거야. 됐어. 잘 먹는다, 미안해. 진짜 선배 잘 먹네. 이거 먹었다, 저거 먹었다. 미치겠다. 짱 맛있어. 너무 맛있다. 나 면도 다 먹었어. 면도 다 먹었어. 면도 다 먹었어. 면도 뭐하는 거야, 진짜. 밥도 거의 다 먹었어. 그러니까.